ตื่นเช้ามาก็หาเวียกเฮ็ดจ้ะ พ่อใหญ่ไส้ ถึงเว็นมาก็นอนเว็นบ่บัดนี้ เฮ็ดเวียกแต่เช้า ดำนาก่อน ดำนาไว้ใต้เถียง เวลาน้ำมาก็พอปลาได้สนจ้ะ ปลาธรรมชาติ ปลาเอาเลย ผักอีตู่ก็หลายหลาย ไผอยากได้ก็มาเอาเด้อจ้ะ คอมเมนต์มา สิเอามาให้ สิเอาไปให้ เฉพาะบ้านสุวัฒนา ตำบลเก่าคาบ อำเภอน้ำยืน จังหวัดอุบล บ้านอื่นก็เอาได้ กันมาเอาเอง บ่ หลายแฮง โอ้ย อากาศร้อนแฮงจ้ะพี่น้อง เฮ็ดเวียกได้แต่ช่วงเช้า แล้วกลางเว็นมาก็แดดคักแน่ ปูมัน น้ำกำลังล้นมาจ้ะ แบ่งบ่วะ แบ่งเด้อ มันบังหรอวะ บ่บังเด้อ บังมันก็สิมีขอตัวเนาะ ต้นไม้ใส่อันนั้น หว่านไว้อยู่เด้ เก่าก็ได้ บ่เกิดบ่ เฮ็ดจั่งใดคือบ่เห็น กินเบิด เอ้า บัดหม่องปลูกอ้อมไว้นั่นเกิดอยู่เด้ อันนี้หว่านเลยเด้ เออ ลกเอาอยู่ฮ่มม่วง กล้ามานำดินถมใหม่จ้ะ จักกล้าเขาหยังก็บ่ฮู้ เขาเหื่อ บางปีน้ำเต็มสระ น้ำเต็มอันตารางเถียงแล้วจ้ะ ปีนี้ยังแห้งอยู่ กลางเว็นมิดมิด กลางคืนมาเสียงเขียด เสียงหยังฮ้อง โอ้ย หนวกหูจ้ะ นอนยามกลางคืน บ่เข้าแล้วแม่นบ่ อ่ะ เออ เดี๋ยวหน่อยเอาเมือแล้วบ่ บ่นะ เอาตัวปูก้อนน้ำมาตัวบนนี่เดี๋ยวนี้หอยเด้ หอยในนี่นี่เต็มเลยเด้จ้ะ มันเข้าง่าย ยามนั้นน้ำมานำน้ำไหลเต็มเลยล่ะ มีเวลาเฮ็ดโตงเฮ็ดลีอยู่ปีนี้ แต่ว่าน้ำบ่ทันมา บางปีเฮ็ดลีก็บ่ทันจ้ะ ลีแตก กล้างามแฮง กล้ามันเข้า มันเป็นต้นกล้าแล้วดิ มันเป็นต้นข้าวเปลือก น้ำซึมต่อท่อลงมาจากนี่จ้ะ ในร่องนี้ ร่องสวนเฮาจ้ะ น้ำเข้ามาก็ล้นออกไปตารางเถียง ลูกฮวกเต็มเลยในอันนี้เฮา ในร่องสวนเฮา บ่กล้ากินดอกจ้ะ ฮวกเขียดตะปาด ลูกฮวกอึ่งบ่นี่ เขายังใส่ว่าฮวกอึ่ง เขียดตะปาด ตะปาดต้องเห็นรังมัน ตัวนกหวงลูกอยู่หั่น ใกล้ๆแถวนั้น ไล่เฮาขนาดนี้ นกหยัง นกขุมบ่ ตัวนกปอดบ่จัก ลูกมันอยู่กกหมากสองตัว จากพื้นที่นาเก่าที่ สิแปนเป่าพกแล้วจ้ะ บัดนี้พี่น้อง เต็มกกไม้จ้ะ พุ้นน่ะ แนมบ่เห็นหยังแหละ เห็นแต่กกไม้ เต็มพื้นที่ พอได้มาสนมาเซาจ้ะ แล้วล่ะบ่ พ่อใหญ่ไซ ไปหลกอีกบ่ นี่ดิ นกก็ห่วงลูกใส่ล่ะ อย่าดึงแฮงมันสิทุก เห็นบ่ พี่น้อง แม่มันห่วง นี่ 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 ใส่ละ คือบ่เห็น เอาเข้าไปอีก จักโตแล้วนะ สองโต เอ๊ะ แม่มันห่วง เสียงแม่มันห่วง แต่จะมาเที่ยวนี่ ที่ตะกร้าพ่อใหญ่ไซ เพิ่นบ่ตัดหญ้าออกเลยหรอกนี่ เพิ่นเอากาไว้ กาสันดี ปาดโถ หลกง่ายแฮง ทางโคราชว่าแล้งคัก ป้าลุงเพิ่นคอมเมนต์มา อุบลเฮาก็ถือว่าแล้งอยู่เด้เนาะ พ่อใหญ่ไซเนาะ แล้ง จ้ะ ปกติน้ำเต็มคลองเต็มหยังเบิดน่ะ ปีนี้ยังบ่ทันมีน้ำใส่คลองอยู่ พายุมันหลกง่ายอยู่ ให้ลุงแหวนมาเอา กอบักใหญ่เลย หมู่เป็นหญ้ากะจ่งไว้ลุงเพิ่นมาเอา เลี้ยงงัวจ้ะ แต่ว่ายุงหลายหลาย แก่หญ้าบ่ ไปโคราช เอาไปให้งัวเจ้าของอยู่โคราชพุ้น ตัวหนึ่ง เสียทาง เอามือขวางทาง โอ้ ยุงพี่น้อง มีป่าฮกจังซี้ยุงก็หลายหลายจ้ะ พุ้นทั้งพุ้นก็เป็นป่าข่า แต่เป็นเด็กน้อยนะ คือดุแท้ เฒ่ามาละขี้คร้าน บ่ โอ้ย มันสิบังละ หาลายบังละ มันแข็งละ โอ้ย เป็นตาหัวปีอยู่พุ่นเนาะ บักพร้าวต้นนี้ดกคัก เดี๋ยวแวะเบิ่งก่อน ดกเป็นสูดเป็นส่วงจ้ะ เกลือใส่ให้รอบเดียว ซิมเบิ่งน้ำเพิ่นต้นใดบ่หวานก็ใส่เกลือจ้ะ เกลือเพิ่มความหวาน เพิ่มความดก ใส่เทื่อเดียวพอ เพราะว่าย่านดินมันบ่ดีจ้ะพี่น้อง เอาเกลือหว่านใส่หญ้า หญ้าก็ยังตาย ออนซอนหมากงามอยู่จ้ะ หมากสูง หมากเตี้ย สิก่อลงอยู่จ้ะ พอดีเกี่ยวแล้ว จะไปฝากผู้เฒ่าเคี่ยว โอ้ย งามแฮง หอยกิน จะแม่นบ่ได้ถิ่มจักอย่าง คลิปนี้เอาไว้ส่ำนี้ละจ้ะพี่น้อง ตรงนี้ใส่ดำนาต่อ กล้าก็งามคักจ้ะ มันบังพร้อมหรือเปล่า เก็บ บังก็บ่เอาเลย โอ้ย บัง โอ้ย บังอีหลี ดำแล้วแล้ว ฝนก็มาพอดีจ้ะ มีน้ำแช่พอดีเลย